Sanford yes ចឹងយើងចាំមើលថាតើក្រុមកម្ពុជានឹងយកជាមួយនឹង Hero ឲ្យ ATM លេងដូចដែលកាលពីអូនិចលេងទេបាទតែបាទអាចព្រោះតែសារថាបើសិនជាយក Hero នឹងមកគឺស្រួលមែនតើសម្រាប់ Lock Harris បាទតែយើងអត់ដឹងទេជាមួយនឹង Cosmic សល់រយៈពេល6វិនាទីខាងមុខផងដែរជាមួយនឹងការវិភាគសារជាមួយនឹងកូនក្រុមយ៉ាងច្រើនកកផងដែរជាមួយនឹងការភីទៅលើឡាពូឡាពូក៏ដូចជាមីនសថាហ្គេមមួយនេះមីនសថាយើងភ្លេចគាត់ទៅលើមីនសថាអញ្ចឹងសម្រាប់មីនសថាជាមួយអាតមេតជាមួយនឹងការ Silent Skill ទាំងអស់តែម្ដងបងប្រុសគាត់យកទូឆ្មៃមែនបើថាចុចបានតែចុចទេបើថាចុច Skill 2គាត់អាចតែការចេញពីរង្វង់នៅក្នុងអាតមេតនឹងបានគឺគាត់នៅតែដូចដើមតែម្ដងសម្រាប់គាត់ដូចគ្នាបាទអញ្ចឹងយ៉ាងណាមិញយើងចាំមើលទៅអស់នេះជាមួយនឹងការកែឆ្កៃកែខាននិងកែឆ្នៃរបស់គាត់ដូចគ្នាមកដែរគណៈពេលដែល Hero ចុងក្រោយជាមួយនឹង Hero ចុងក្រោយតើគាត់នឹងធ្វើការចេញជាមួយ Hero ឲ្យយ៉ាវីមួយណាឬមួយក៏អាចធ្វើការយូនិតជាង50មែនបាទយ៉ាវីប៉ុន្តែបើគាត់យកដាស់ skill មកឆ្លាតវិញមកឆ្លាតវិញក៏ត្រូវមក combo មួយមីនសថាបងយើងដូចគ្នាមកណៃបាទសម្រាប់គាត់ណាបាទចេញជាមួយនឹងរន្ទះជើង50ម៉ាច់គឺឈូផងដែរសម្រាប់ last pick របស់ team Echo វ៉ាវនៅតែធ្វើការ pick យកមកតម្ដងទោះបីមានវត្តមានមីនសថាយ៉ាងណាក៏ដោយយើងដឹងស្រាប់ហើយ skill ទី1ក៏ដាស់ skill ទី2ក៏ដាស់សម្រាប់ឈូដូចគ្នាដែរហើយ skill ទី3ក៏ដាស់តបមកជើងមកយើង silent ទៅជាប់អត់មានអីទៅតែម្ដងបាទអញ្ចឹងយ៉ាងណាមើលយើងក៏ទៅមើលជាមួយនឹង Odin Prediction បាទសម្រាប់ខាងក្រុមកម្ពុជាអូកម្ពុជារបស់យើងគឺយកជាមួយនឹងកម្ពុជាលោចុច 70% ជាងហ៎វ៉ាវវ៉ាវហ្វីលីពីនចំហ្វីលីពីនបាទជាវ៉ុនមកក្រុមកម្ពុជាហ្វីលីពីនយ៉ាប់ហ្វីលីពីនវ៉ុនមកក្រុមកម្ពុជាយើងច្រើនវ៉ាវ 88% មកដល់ 2 មីតាយ៉ាមហាលសាមមហាលគីតាយ៉ាបាទអញ្ចឹងយើងបន្តពីឃើញជាមួយនឹង Graphic ហើយនៅក្នុង Game ទី1ជាមួយបានឯ flash អាចនឹងផ្ដួលជាមួយឯ echo នៅក្នុង game ទី1បានដែរទេបាទដែលយើងមាន damage ពេញពេញរបស់យើងគឺ damage ពីអ្នកគ្រប់ត្រូលដែលគ្រប់ត្រូលនៅក្នុងការប្រកួតរបស់យើងនៅក្នុង MSC 2023ដែលធ្វើនៅកម្ពុជារបស់យើងផ្ទាល់តែម្ដងចុះទៅគាត់ទៅបើឯ flash ក៏ដូចជា echo នឹងផ្ដល់ជាមួយរូបភាពដល់ខ្ញុំនៅក្នុង game ទី1ក៏ស្វាគមន៍មកកាន់ការប្រកួត game ទី1ជំនួបដំដាមលេខ3លេខ4រវាង body flash ប៉ះជាមួយនឹង echo អ្វីដែលសំខាន់យើងទន្ទឹងរង់ចាំមើលថាតើនៅក្នុង game មួយនេះ Yavi អាចក្លុកតាមតែចិត្តគាត់ដែរឬក៏យ៉ាងណាបាទយើងគិតទៅមើលជាមួយនឹង emblem របស់ពូគាត់ដូចជាអត់មានការឆ្នៃផ្សេងៗទេប៉ុន្តែ D7 ក៏គាត់ដោយសារតែគាត់ roaming អញ្ចឹងគឺគាត់ពាក់ជាមួយ emblem តែនឹងហ្នឹងហើយគាត់អត់ប្រើជាមួយ support អីមកទេបាទសម្រាប់គាត់ណាបាទអញ្ចឹងយើងគិតទៅមើលជាមួយនឹង game មួយ DQ ណា Benicuti និយាយទៅគឺត្រូវតែអាចដាច់ខាតគឺត្រូវតែយកជាមួយនឹង Fortify នឹងតែម្ដងបាទដើម្បីងាយស្រួលរបស់គាត់ទោះបីជាដឹងមានស្ថានភាពណាក៏ដោយបាទសម្រាប់គាត់ដូចគ្នាផងដែរបាទអញ្ចឹងណាមិញកុំភ្លេចនិយាយបាទជាមួយនឹង Sting Sting ជាភេទជ្ជៈផ្ដល់ជាមួយនឹងរសជាតិផ្អែមឆ្ងាញ់ក្លិនឈ្ងុយ Sting មាន2រសជាតិពណ៌ក្រហមរសជាតិ Strawberry ពណ៌លឿងរសជាតិ Jensen Sting ជីវិតប្រកបដោយភាពស្វាហាប់ហេស្រតុននេះយ៉ាងនេះបាទយើងត្រឡប់មក game យើងមួយផងដែរជាមួយនឹង Experience Land មកដៃផងដែរពី Sanford តែអត់ត្រូវទេដោយសារតែ ATM ក៏គាត់ច្បាស់នឹង map ដូចគ្នាបាទភ្លាមៗនៅក្នុង early game មិនសូវជាប៉ះគ្នាប្រមាណទេសម្រាប់ team ទាំងពីរហើយចង់ប៉ះគ្នានៅកន្លែង objective តែម្ដងជាមួយនឹង Sanford គាត់យកជាមួយនឹង emblem assassin ផងដែរមុន remake កង់កង់ញ៉ាំតាមដងឥឡូវនេះមើលជាមួយនឹង D7 គេកាក់វាយផងដែរជាមួយនឹងការ flick ដកថយតាន់ពេលវាផងដែរពី D7 បើថាមាន damage ចេញពី Benic Shooty ទេអញ្ចឹងគឺគាត់អាចធ្វើការដកថយបានទាំងគូជាមួយនឹង flicker របស់គាត់ដូចគ្នាផងដែរបាទនេះគឺជាយុទ្ធសាស្ត្រដែល Echo ក៏តាំងតែប្រើណាមុននឹង1នាទី40គឺគាត់ត្រូវតែ harass ទៅលើ lane ណាមួយឲ្យអស់ឈាមឬក៏ផុតដល់ផុត level ដើម្បីយក level 4តែអ្វីដែលសំខាន់ជាមួយនឹងការតេសទៅលើឆ្នានលោក៏ប៉ុន្តែក៏ប៉ុន្តែជាមួយនឹង Seacat គឺដាក់មួយ missile មិញហ្នឹងចំជាមួយនឹង Galtic ក៏ load ដូចគ្នាធ្វើឲ្យគាត់ recall ទៅផ្ទះដូចគ្នាផងដែរអញ្ចឹងបើយើងប្រៀបទៅគឺស្មើគ្នានោះទេសម្រាប់ jungler ទាំងពីរផងដែរអញ្ចឹងថតទី1នឹងកាត់មកក្នុងពេលបន្តិចទីនេះផងដែរជាមួយនឹងការ clear ឲ្យ level 4ទៅលើ mech ផងដែរសម្រាប់ឥឡូវនេះជាមួយនឹង level 4មានទាំងអស់គ្នាយកតែម្ដងលើកលែងតែ D7 មួយតែប៉ុណ្ណោះតែ level 3ឥឡូវនេះជាមួយនឹងថតថតទី1ក៏មានការអោផងដែរជាមួយនឹងយ៉ាវី level 4តតម៉ាំងជាមួយនឹង D7 ជាមួយនឹងការចាក់អាទីបុកហាប់ជើងផងដែរជាមួយនឹងការបានថតថតទី1ទៅលើក្រុមកម្មជាផងដែរក៏តែជាមួយនឹង D7 ក៏បាត់បង់ជីវិតដូចគ្នាឆ្មាអាចនាំតតផងដែរដេញវាយដែរក៏យ៉ាងណាក៏តែងាកមើលជាមួយនឹង ATM វាយខាងក្រោយ back line មួយតង9យកតែម្ដងជាមួយនឹងការ flick ដកថយផងដែរពី ATM បើគ្មានបញ្ហាគណៈបើ DC cat snipe ក៏មិនត្រូវដូចគ្នាប៉ុន្តែមុននឹងនេះយ៉ាងណាមិញគឺយើងទទួលបានថតថតតែយើងបាត់បង់ជីវិត D7 D7 មិញគឺគាត់រលាយធ្វើការបញ្ចេញជាមួយនឹង ultimate របស់គាត់បានតតដោយសារតែមានជាមួយនឹង ultimate របស់ស្យាវីហើយថែមមួយ knock នៅពេលដែល skill
มือบอลยาวีบันทามที่ยังต้องกู้ทัวร์ออยกอดมันอาจจะการบันเจนจมวันอาร์ติเมตบอลกอดมันจมวันในมือบีซีแต่ยาขังคราวตอดมังท้าเชิงมาได้สำหรับกัปตันดีสเปนกันเลยนี่ยอมเมียนได้และอัลตีทำไมดอกถอยตัวฮันเฟลเลียโดยคณีลอคลังเหมือนเต้นนี่คือชมุลหะได้กอดยอมมีสุดท้ายมองเปอร์ฟอร์มในครั้งเกมที่มือดีคือวันไหนสำหรับเกมมือนี้นับเป็นดีสเปนจังอัลตีเมตได้สมาร์ทบอลอีโก้เบอร์สันจังไว้ก็เติร์ดแต่ดอกดูนี่วันไหนมาสำหรับกอดมันถึงเฟลกาไว้เติร์ดกึศอย่างน่ากระตไปสมัครไปเด็กกดครบแต่เลอการมาเชียร์บอลยังมาชนะทุกทีแต่เกมได้ชีเกมในสมาร์ทพีคนี้นี่ก็ยังกระทำคือก็ไปบ้านของการลุกโจจะเราไม่ได้มาขวดบ้านจากนั้นไปยังมีการจำมือตัวที่ขณะไปได้กรมการเชียร์ยังกดฟุตบอลล้อไม่ได้จะเป็นการโยมาจะเป็นทอที่มือในโครงการน้องบอลจะเป็นมือโตทอที่มาในตัวไปยังบัตรบอลไม่เคลียร์อย่างนั้นก็ได้แต่ขึ้นไปบ้านฮัสก็ตันรุกพีในโครงที่ไฟหนึ่งมีนประการโครงการไฟในโครงอันที่เป็นบอลดีสเปนบ้านชนะสำหรับเบอร์ในฟาสแต่ไปได้ยังมือเคยยังก็กดล็อกเลอดีสเปนมอนตันบอลมาสำหรับโคดิคิมาไนไอ้ยาจิมนาคาฮอกเตอร์แซนจีก็มาตายฟลิกตอนเปื้อนเลียพงแน่ก็เลยไม่มาสั่นจีกว่าฟลิกอัพตอนนะจบอาร์ตีบอลมินสตาร์ยังกระทัดเตยยังมาแต่ในแอคชั่นฟลิกไม่เลื่อนมันเด่นมั้งบ้าวอ่ะพอดียังไม่เคยจะสไลด์สำหรับแซนจีเกนี่คือกดบานทางการก็ปีจิมนาคาเป็นบอลดีสเปนไม่ดีที่วันไหนจริงๆมีรูปพิบการล้างจมูกหนึ่งกับบัตเจ็ตลองไอ้แต่เรามาสำหรับเกมมวยนี่กรงการเชียร์ยังกระตือรือร้นและซานเตอร์ฮาร์โรดัสก็คือเบียนจมูกหนึ่งชมาจึงก่อนที่แบบบ้านเต้นมาซันจีเตอร์จมูกหนึ่งอัลติเมทได้ดีสเปนก็คือปีวันไอ้ยาจิมนาคาตัวปีดีสเปนลองได้กราคาเต้ดึงไว้ยอดแต้มลองจมูกดีสเปนเอาเป็นจมูกหนึ่งอัลติเต้ดัดมาได้สำหรับดีสเปนจมูกหนึ่งทอตีปีก็การมาจอมเปเวลีโดยนี่อัลเมียนจมูกหนึ่งกัปตันดีสเปนเต้ช่างจมูกหนึ่งทอตีปีนี่อันดังโจเตอร์คอนเทนได้ก็น่าปีกรมกองเชียร์ฝั่งไหนก็ได้ไปยังกันเลยมาเมื่อจมูกหนึ่งกรมเอโก้มันคือกดกะแมพยอดแต้มลองเอาไอ้กรมกองเชียร์ยังโจสรูสรูหนุ่มเต้จมูกหนึ่งทอตีปีก็เมียนกาฟรีแต่ค้างทีมอีโก้ฝั่งได้มากับบัตเจอร์ลองไอ้โดยยังบ้านเย็นช่างสนามเหมือนด้วยคลิปวันไหนจมูกดีสเปนคือกวามีอันเทเมทขณะไปเดินเซนจิคือกดเพื่อการพัฒนายกจมูกหนึ่งอันเทเมทลงไปแต่การสกิลของการยกคิลเตลเลอร์ดีสเปนใต้มาลองจะทำให้เซมิเตนแต่กินปานฮะขณะไปเดินยังกันเลยเสมอจมูกหนึ่งเกมนี้สกอร์บอร์ดปีต้นโซนโกลบาดเจียงมวยเคโกลใต้มาเนาะไอ้บาดียังมือเคสไซส์สำหรับจมูกหนึ่งโครเอตคือดูมีปานฮะเลยจมูกหนึ่งท้อก็กดเพื่อการปรับดูคลิปที่วันไหนยังสกังจะสกอร์บอร์ดใต้มาเนาะบาดพนันในตีเจียงบาดไอ้บาดสำหรับเกมมวยนี้ดูขี้กันเลยเสมอจมูกหนึ่งยุทธศาสตร์ในครองเกมนี้ยังกันฮะสำหรับสมาชิกกับบอสโครกามเชื่อเยอะกดเนื้อแต่เพื่อการปราจุดสร้างแต่ไปเอาสมาชิกอีโก้กดเพื่อการมาไหวยี่ต้าคือกดอีโก้มาไหวยังมนแต่เราสำหรับยังดับใบทักษะประชาดับใบดีสเปนต่างจะเป็นตั้งเตยต่อมาใบบุญอย่างนั้นนะจากอันอย่างแบบหนึ่งบัตรสัญจรอีโก้กดทักษะกับโชว์ล็อกคลองการจ้องไฟจุดบนคลองการเชื่อไปเยอะอันยังมีไปโดยชั้นสำหรับดีสเปนคลองการคอมโบชุดอาจจะเป็นพลิกกระบอกกดไปทีมไหนยี่ต้าคือผู้กดหนึ่งปีนึงสำหรับสัญจรกระดอยรู้มวยกดดีสเปนกระดอยอาจจะเป็นตั้งต่อไหนก็ได้มุ่งขึ้นหนึ่งมีเพียงแต่เราบัตรสัญจรบัตรจังเคยหันมันคือซีเฮอร์เบิร์ตบานโจน้องแซนฟอร์ดเลย yes บานจมูกไหนทำไว้เบิร์ตจมูกนั่งฟิสิกอลไลฟ์สติลก็ดิฉันเชียมนำมวยบันเทมดีเมกความใบพิร้อยแต่เลอแอนด์มิดเชียมจอยจมูกนั่งคางกราวน์ต่อจมูกดีสเวนฟังได้จมูกการดักคุปปี้อาร์ตี้ฟิสแอนจีฟังได้ด้วยดีสเวนอาร์ตี้เจนเต้สำหรับดีสเวนบานเตรมแต่บัดบังชีวิตเตียงเซาท์ไตไต่ฝนนอกพิกอดเงียบมือจมูกนั่งเอทีเอ็มมาคางกราวน์ไฟจมูกนั่งแบกลานชมาหนึ่งคางเลออาจิจ่าอาร์ตี้ดอกทอยฟังได้กองแตงเงียบมือจมูกนั่งคางกราวน์จมูกนั่งเบนิชูทีกราเกเต้ดึงไปยอดแต้มน้องก็มีการพูดดูไม่ปิดแซนจีดักมาได้สำหรับโดนัทเงียบมือจมูกนั่งเอทีเอ็มมาคางกราวน์อาร์มินจมูกนั่งอาร์ตี้เต้อันมีกูนับพนักกองแตงมีการจอยรีคอร์มวยพอได้ปีเบนิชูทีว้าวบอลมีพันฮะสำหรับการได้เทเลสกาวบอลบุญต้นหนึ่งโซนนี่คือยื่นกันเลยแต่เมื่อจมูกนั่งโดนัทโดยเฉพาะจมูกนั่งดิสแบนสไตล์ปนองก็แต่ว่ายื่นมือขึ้นไซน์ในช่วงเกมวันนี้นะสมาชิกบอสโอเคอย่าปุ่มมังพวกนายกองแตงฮะโดยจิสเตอร์ดิเมคลังแต่สำหรับการที่ซีนในตาบันโตกาดอทอยพวกนายสำหรับกรมกัมพูชีเพลย์เพลย์ในช่วงเอลิเกมฮะโดยจิปปะเมื่อคลังแต่สำหรับกรมจีโดยไม่รำทักกวาดใหญ่อัศเตอร์นี่ผมมาเต้นในช่วงเอลิเกมวันนี้เนตีตีประมุ่ยหนึ่งสายสวินตีปันตุเคโซนโตหนึ่งบัวจมูกหนึ่งโกลิดใบเคโกจันทูซัมสำหรับกรมทีมเอโก้ยี่ยี่อ่ะวันนี้ยังไม่เคยจะใช้เกมนี้คือยาวิทย์ด้วยยังเป็นอย่างคือก๊อปชีของการล็อกเตลเลอร์ดิสแวนมุนแต่ดองล็อกมาเชิงเตลเลอร์ดิสแวนให้เอาอีจมูกหนึ่งแซนจีก๊อปปี้อาร์เบดดิสแวนล็อกอาร์เบดโยมองแต่ดองภาษาครองอันที่ไปยังเห็นตะชูจมูกดิสแวนคืออันเตลจมูกหนึ่งการคอมโบอาร์เบดได้ก๊อปปี้บีดิสแวนเป็นที่พิจารณาแซนจีจังวิหารในภายในเด่นครองอันที่เยอะมันจะเติมออยดูนัทเพื่อการเรียกออฟชีปีมกไทยหนึ่งการต่อสกิลจมูกไรนี่อันหนึ่งล็อกเตลเลอร์ดิสแวนได้ก่อนหน้าจมูกหนึ่งยาวิดะเกียปีตังไอ้ในซอแต่มาตังเตะแต่มาก็มาแต่จมูกหนึ่งคาร์ทีซีทัวร์ฟรอนไลน์ตันคลังแต่จมูกหนึ่งโก้บักวัดกอดลึกชันจังกอดดังท่าเดเมจบักรองกำเชียร์ยังอัดตอนมีเดเมจไว้กอดเตะทัวร์กอดการคลังแต่ในน้องเกมวันนี้แต่เลือกคาร์ทีซีบ่า
ปตยนามยังจำเมื่อตอนนี้ขณะไปได้ยังกันเลยแต่เมื่อช่วงเบย์เคนังประมุยบาโกลคือลื่นเหมือนเต้นมาประมปีนเต้นลื่นคลางเหมือนเต้นตัวไปสกอร์บอลเคนติดยาวช่วงข้างกราจับจอบารายชิมวยหนึ่งชมาไกลนี่ชิมวยหนึ่งการดาอาร์ติเมทพังได้สปอร์ตอาร์ตีตอนไปเลี้ยพังได้ปีดีเซเว่นชิมวยหนึ่งเอทีเอ็มโลลปูอาร์ตีมั่งชิมวยหนึ่งได้การที่สี่โดนที่เนี่ยชิมวยหนึ่งมาเจอแล้วในใบต้นของบูตายเราชิมวยการโดนัทเด้งไปยอดตายเราชิมวยโดนัทได้บารายชิมวยหนึ่งดิเมทบอลเบนนี่ชูทีกังยอดตายเราชิมวยหนึ่งดับเบิลเคียร์ปีเบนนี่ชูทีบ้านยังยืมมาเคยในรูปเพจสไนไงสำหรับโครงการชีวิตเราเป็นไรดีเซเว่นกดทุกการลดอาร์ติเมทเราบอสอาร์ติเมทไปมันคือกดประกอบจริงโจ๊กใจยิงตัวตู้มากชิมวยหนึ่งพี่เคมาเบนไม่ปฏิเสธยิงบัตรบอลชิมวยหนึ่งเคเบนดิคเคมาไหนปฏิเสธชิมวยในรูปเพจมันคือจะรูปเพจได้กรอมเบิร์นไอคลาสจองบ้านให้สมาชิกบอสก็จองบ้านเอาไปเด็กกดทุกการพลิกโยชิมวยหนึ่งมีสุดท้ายมอแต่รอดคนที่บุญดีพรามดิคเคมาไหนเนี่ยใครนี่ได้ยิงเคยบ้านเชสไนไงสำหรับสมาชิกบอสโครงการชีวิตเยอะคือมีอัตราพี่โรชานเหมือนเต้นในโครงการไฟคณีในโครงการจะเบลบอสดีเซเว่นตัวตู้มันโจ๊กใจโดยคณีวางไหนบ้านสำหรับโครงการชีวิตเยอะเนี่ยชิมวยหนังแซนฟอร์ดมันนั่งคือกดมาไว้บัดกูทั้งเนี่ยชิมวยหนังแบนในชุดที่ยังกระไรแต่โอเวอร์ไปซีซันช่องไว้อยู่มึงแซนฟอร์ดเอาเกมกับบ้านตลับมาวิ่งคนไหนมาชิมวยหนังอะไรในเอชเปรินแลนด์ไว้มวยตัวสมาร์ฟังได้สำหรับเอทีเอ็มหนังแซนฟอร์ดเชียร์มวยหนังเปรียบเทียบยงมวยแซนฟอร์ดอะไรอย่างไว้เมย์ยาตามน้องชิมวยหนังเอทีเอ็มหนังแซนฟอร์ดตรงไหนลอตตีมวยหนังกาดมาขนมยาเป๊บบอลเตี้ยนในฟังได้จังยามเมตตาลอตมวยนี่หนังบ้านแต่ลือกรมการเชียร์หรือมวยก็ทีมอีโก้ฟังได้บาร์เกลิทเมลแลนด์ถึงสองครั้งขณะไปเดินสมาชิกได้กดคอนโทรลแลนด์ในมือหนึ่งมวยคือกดกับบอลการเชียร์การเคลียร์ชิมวยหนังแลนด์บ้านเลื่อนพ่อตาวันเดียวไอ้ผู้ว่านำไปแต่การกับทีมไฟในขนมกาดไว้ชิมวยหนังวอตเมลลอตปรามตัวหนังปรามบ่าจะสายเยอะตัวนั้นใช่ไหมขณะไปเด็กกรมกับบุยอะไรในจมูกหนังการน็อกคลิกเกอร์ตัวจอบอะไรเลือดดีสเวนก็มาตายของมินกาดะจมูกหนังอาร์ตีพิซานจีสปอร์ตหนึ่งเนี่ยอะไรในจมูกหนังยาวิดได้มาได้เงี่ยเมื่อจมูกหนังเอทีเอ็มก็โดนเจียดีสเวนดาอาร์ตีคลิกเกอร์จมูกหนังแซนฟอร์ดอะไรในซาวต์มาได้แต่ไม่ต้องเงี่ยเมื่อจมูกหนังหักไกลแบนในชูทีจมูกหนังเป็นเจนจิเมย์อัพมินจับจมูกหนังแบนในชูทีเตะจมูกหนังไวดับบอลเคลียร์พังนาปีแบนในชูทีว้าวเดอะไม่ใช่คอร์ปีแบนในชูทีก็โจ๊กชัยสามเต็มของการปราชญ์จมูกสมานเชอร์บอลกรองกำจิ้งยังต่อไปดูคนไทยยืนชมในมันจมูกหนังวอตเตอร์บินลอตบุญจีดูคิวมาไหนเกมนี้ประธานโยไอ้ยาจมูกหนังไกลในจับจอบจมูกหนังโดนนัดมาได้จมูกหนังกาฟลิกดามาสเกียตีมวยพังนาปีซานจีชื่อคลังมันเต็มได้จมูกหนังตัวแรกตีปีในมิดแลนด์โดยคณีเอาไปเดี๋ยวมือเคลื่อนจะสไลด์กำเชื่อว่ายังกอของโปรตุเกสร้องจ้ำเอาโดนัดสตูบานจมูกหนังไอเทมเอาไปเดี๋ยวกดไอจมูกบานดูคิวมาไหนจิ้มใส่ตัวเลือกฮัสคอนไอ้ยาจมูกหนังไกลในไว้มวยตกไปยาตายน้องจมูกกากราดกระเตอกเวทมนต์ไว้ยาตายน้องปีแบนในชูที่หกมาโจมขนมสเต็ปกับปนัยกองตายนัดอาดอทอยไม่นึกนี่จมูกหนังยาวีมากอะไรนี่ตอนจมูกหนังเอทีเอ็มตัวขากระไรทำไปคณีก็เป็นเชนติเมย์ยาตายน้องจมูกหนังดีสเวนก็โดนจิ้มคัพปี้อัลติเมทด่าโดยคณีว้าวล้อมันเต้นมาสำหรับดีสเวนไปจมูกหนังกาช่วยตัวเลือกเอทีเอ็มมาล้อดูคิวมาไหนบัสจมูกหนังอัลติเมทไปดูคิวมาไหนบัสจมูกหนังอัลติเมทบอลดีสเวนเหมือนตีขณะไปดีเอทีเอ็มนี่คู่ท้าดูคณีพอนายบัสเบย์มันก็มีบริการยานาก็ได้ก็ยิงบ้างการรอคอยเชนดูคิวมาไหนบ้ากำปั้นเต้นเบย์ยังใหญ่ช่องมันนะจมูกดีสเวนการพิเอโรมินทามาคือกดตุกคาวเทอร์แต่เลิกแบนในชูทีก็มาใต้ไปยังกันเลยเมื่อชิมวันหนึ่งเกมนี่คือดีสเวนก็อัดได้มันดาอัลตีดับไปคาวเทอร์แต่เลิกแบนในชูทีโดยสร้างแต่ยาวิไตแต่ตัวชิมวันดีสเวนบ้าฉะโยตามน้องบุกดีสเวนดัดโยตามน้องยิ่งแต่คือสมาชิกเราบอกคงคืออีโก้คือกดมันดังบ่าสำหรับชิมวันหนึ่งที่เราบอกกองกำชิวเยอะชิมวันหนึ่งการบังมุดขึ้นมาได้บัสดีสเวนกดมันทำการมันเจนเอาไว้เดี๋ยวกดมันเจนในคลองของวงการในคลองเกมเบอร์นี้คือสมาชิกบอยอีโก้หนึ่งปีมาจึงคือกดเอายาวิหนึ่งซันคีคือกดจังพวกกาสเรย์ชิมวันดีสเวนโยตามน้องถ้าได้ว่ายมมือคือจะใส่ยมเนื้อแต่ชื่อเจ้าสำหรับเกมเบอร์นี้ครับบอกบัตริดระบบโดนัทกดของโปรตุเกสรองแชมป์หนึ่งไอทีเอาไว้เดี๋ยวกดรองแชมป์ด้วยทีมอะไรนั่นก็การต้องไว้บ่าการตอมเชิงมวยนี้ก่อนแต่ตอดมันไล่ใต้พนอปียาวีเลี่ยมๆชิมวยหนึ่งชิ้นในสวางก่อโจ้เคลื่อนแต่เลอซานจีโดยขี้บ่าเอาไว้ในยมเมื่อเคลื่อนจะสไลด์นั่นบัตรสันเจโดนัทเกมนี้คือกดตัวทุบบ้านชิมวยหนึ่งอูทอลโดยฮาร์สคลอร์ด้วยก่อนชิมวยหนึ่งดิมอนฮันเทอร์บันทามที่ด้วยทีมอะไรฉันยมกระทันสำหรับเบนิกที่มันกระแทกกดมันจับใบราฟานเลยคือได้แต่มรอบมาสมบัติบ่าแต่ได้ไว้ได้สำคัญคือยังเคยรูปเพียร์ปีดอในแพก็จะเนี่ยจะจำแต่ละดีสเวนมอนดับใบกับไม้เมียนโอจิเมะดับบอลเมียนจะแท้ตุกไอแบนดิชิฟฟอร์ยิ่งกระทำบัตรซักจะไม่กระต้ายิ่งกระทำเบอร์ยังมวยสมาร์ทนำน้องคือโดนัทกับบาร์มวยสมาร์ทช่วยในแบนดิชิฟที่จะใส่ทำก็ชนะเหมือนเดิมตีมวยให้ตีปีคือก็ตายแต่ฟ้าช่วยในยามวิ่งดับใบเป็นยังไงยังฟ้าช่วยในโอจิเมะบ่าจากยานาเมื่อยังจำเมื่อตอนคลีปอนไอขณะไปได้ยังไงเมื่อช่วงหนึ่งอีโกรมอีโก้โคตรกบุญบุญทุบเบอร์แค่คลีช่วงหนึ่งแลนด์หนึ่งคลีช่วงหนึ่งสัปดาห์บอกโครงการจะไปยังออสตายมาโดมาช่วงหนึ่งเกมไม่นี่ตัวไปยังมันมวยวอลล์ทีมมวยยานาก็น้อยประธานยังท่าก่อยังผีบ้าเหมือนเต้นโครงการสมาร์ทช่วงหนึ่งโกลดูมวยก่อสมาร์ทช่วงหนึ่งทีมไฟต์แต่การครองอีโก้ด้วยคลีปอนไอเดี๋ยวจะยังมันตัวการแข่งทีมไฟต์มันนั่นเราไปได้ยังมันตัวมันช่วงหนึ่งลอตีบุรีนี่ไอยังนักสามไอช่วงหนึ่งเดิมไม่ได้ชูที่ช่วงหนึ่งเดิมไม่จะคอลคือช้างคลังเฟกบาดได้ยังผีบ้าการตบตัวเหมือนเต้นในขนมเออร์ลี่เกมตำแหน่งตีได้ระดับปีเพราะแต่เพราะเซอร์เกนี่อันโจ
จูตัดออกเลยแกมันดับทีดังเลยตั้งยมกระทาก่อวีหาสับปะสับได้ที่มันมาชิมวยนั่งโชชันครองกาวไอ้ครองทีมไฟในครองแกมตีมวยดีดีกี่วันไอ้แต่ซาแต่เยอะนะซาไปสำหรับครองอีโกอัดมิดเดิมไปยังชามือจะสไลน์ขณะไปเดอะวอร์ดผมยังรอบนท็อปติดชุมชนรอบที่ปีนี้สมาชิกวอลคองครองอีโก้ครับไปมีการอัดสกีเหมือนเดิมเมื่อตั้งขึ้นรอบที่เยอะกับบ้านมอกระแทกเตะบ้าบ้าสำหรับเอาไว้ได้สำคัญชิมวยหนึ่งรอบนี้ทวีตบัตรเยอะเหมือนบ้านมอกระแทกกับปัตแมนก่อนมันตายยังบ้านยอแทร์ชิมวยหนึ่งทีวอนแทร์นับบัตรทอมไลน์นี่เนี่ยการเทรดมวยนี่คือฉลาดทำแต่สำหรับกรมเบิร์นไอ้ฟลาเดอร์ก็ดังให้ท่าเบิร์นสังจิโก้โจ้ตะขันแท้ก็เฮียงประมาณได้ตีมวยคือยังชันโกลเคคือยังประมาณโจ้นะตีปีคือยาวีสปรายจำแต่ตัวแต่เลือดดีสเวนโดยแต่เฟรมสีก็บานใหญ่มนต์ดังจังดีสเวนนะเบิร์นสังจิโก้บากอาร์ตีตอนไปเลี้ยไอ้หนังบากทีมไฟต์บานก็มันใต้เบิร์นสังจิโก้เตรียมยาวีสปรายตัวแต่ดีสเวนเพลียมาคือทางทีมเอโก้หนังโบกแต่เลือดดีสเวนยังตามน้องออตมินเนี่ยนาเก้ได้จับจมูกหนังแบนนี่ชูทีบาเต้จังเบิร์นสังจิออตมินจมูกหนังดีสเวนคือแบนนี่ชูทีก็สบายไว้จังลูกเพียงนั่งยังเคยตั้งปีเออร์ลี่แกมเอาตามดอกน้ำมือเบิร์นสังจิดีสเวนก็ต้องการบาร์อัตเมทยังเคยเพียงปีดองนะนะบาร์อัตเมทอัตเมทบอลมีสุดท้ายยังชนะมันโดยจิตตรงความวินาทีแต่บาร์ดอกจังพอดีความวินาทีแบนนี่ชูทีน่าจะคลายกระเตงในการโจวายอันนั้นอันชอบโดยจมูกดิเมทบอสซี่แคทก็จับน้ำมินเตียงกังเตียงกังยังตามดอกจมูกหนังดับบอสได้ปิดโดนัทตายเหมือนจอมหนุ่มตีบ้าจมูกหนังโจ๊กเจย์เป็นการอาร์ทเมทเป็นการ cover ไอ้แต่มาตายมันอาจจะการ cover มันจะซัดแต่จมูกหนังดิเมทจะชนะในเชนปีสมัยเชอร์บอกรอมิโก้ก็ชนะไปดีกว่าแต่ยังน่ามันก็ยืนตัวโตมากจมูกหนังยาวีมันยืนดีกว่านายมาตายรูปเพียบเหมือนคือยงเคยทางแต่ในที่ที่ออตอนบาร์จมูกหนังอาร์ทเมทซอแต่ซอบาร์สำหรับรูปเพียบเหมือนดีกว่านายก็บานเติมแต่ทั่วการปะทอลจมูกหนังดิเมทเชนปีมือระเบิดก็แต่การคลองกำเชื่อไปยืนอันดับแรกราฟาลออฟเป็นจิโรบารุนัทก็ดูไม่ชนะด้วยคลีมานายบ่าจังเกลิตเมอร์ชูมันไอทีมระบบกดด้วยคลีขณะเฟย์เดย์ยังเกลิตเมอร์ชูมันในเกมนี้สำหรับเบนเด็กชูที่คือกดฟูลได้บรรทัดวันนี้ยังมือเคยจะใช้สมาร์ดูนัทก่อนหนึ่งเพื่อการบรรทัดจิ้งจุ่มมือนะครับสโลว์ตามลงดับเบิ้ลจิ้งจุ่มใจในโครงการโชว์วันชูมือหนึ่งราฟาระบบกดดับเบิ้ลตัวมาลายเซจานหนึ่งโครงการโชว์โฮลทีมไฟมันยูหนึ่งเพื่อเอาดับเบิ้ลจุ่มไอ้ยาไอ้ยาชมาดักรูดรอลโดยคณีถ้วยอัดเชนเต้สำรับชมาเอาไว้ได้สำคัญกาลทีซีจงมาไว้ดอกน้องทีสรีทระยะตามดอกจมูกนักการเวอร์ฟรอนไลน์เอาคณีก่อนมาเบรกอัพขังคล้อยพองได้เกลเลยนี่จมูกนักดีสเวนก็อัดเมียนชิมิลจมูกนักอิมมอร์ทัลทีโดยคณีบ่าอย่านำเองคุณไปห้าประเทศอย่านำเองยังมาบอลจมูกบอลเป็นจังกับเลอร์มอลด้วยคณีวันนี้สมาชิกดอกบอลขังครบอีโก้หักเบย์โดยจมูกชิมการจังหวะสปีดดอกเบย์แต่การยุ่งใจอย่างนี้นักเรียนตีดอกแปมหรือมวยกันนะจมูกยาวีไลน์นี่จับจมูกเอเทมก็มาตายการตอดบอกอัดจอมเตอร์ชิมวยนังแร็กเต้อะไรนี่ชิมวยนังกาจังแอนได้ก็นะปิดทีมเอโก้ตายมามันใส่เชียร์เฮียนปนมันเต้สำหรับไอ้คนในตาบันโตกาดอทอยพังได้ครึ่งกำเชียร์ก็มีดังห้ามันเต็มมาวิ่งโดยขี้บ่าชิมวยนังกาพัดได้โยชิมวยนังทีทีทีจะได้น้ำพลับตอมแรงมันทอนทีดีขึ้นมาในพีเอโก้จังแอนยิ้มมาทางสำหรับเอโก้ก็กรอบปากทีมไฟในกองกาวอย่าวิโจตัดลงไปแต่กาประชาชนชาวบ้านสมาชิกกองกำเชียร์โยตายปนน้อเอาไปได้ยืมมือขึ้นสังกัดว่าก็จังแอนแต่ทีทีตายปนน้อบ่าสำหรับกอดบ่าสำคัญคือทีทีแต่แตงใบเพลคือดัดมาเลยจังบัตรสั้นเชียร์กับไลน์มือนี่บักเบิร์นไอ้ฟลาเฮียนตับบักลอดไอ้คางครมเอโก้ฟรีฟรีนั่งประมาณนั่งตบโยตามดองเดซ่ายื้ออัดมีนจิมุนที่สรีแต่หนุ่มเต้จังจิมุนนั่งลอดมือนี่ก็การมาพองได้จิมุนนั่งทีมเอโก้กัดดังด้วยเนี่ยครมเบิร์นไอ้ฟลาก่อนในจุดหนุ่มด้วยเนี่ยกัดกัดดังด้วยเนี่ยจิมุนตาตากับไลน์มือนี่ชมาไอ้นั่งเตยโจขันแท้ตายรึก็อย่างน่ะบ่าเจ้าสายยื้อจ้ามือตัวอันเดซ่าแต่ยื้อกันเลยตัวมาช่วยหน่อยว่าเกิดบานทำการจังคีเต้กระนั้นไปเดซ่าก็มาหนึ่งมีนปลอกหนึ่งใบเลยชมาทำการตัดกันแท้ชมาในวอตเตอร์มีนลอดมาดีขึ้นมาได้ไอ้ยาชิมวยหนึ่งครั้งแน่จับจอบารายชิมวยหนึ่งโดนนาฮัดว้าวมาชิมวยหนึ่งคัมโบยาวีตัวมังชิมวยหนึ่งซานฟอร์ดฟลิกบอกฮาวจังดักมาได้ดักยาวตามน้องแต่เลือดโดนนัดชิมวยหนึ่งลอดมวยนี่ก็มีนกาฟรีแต่ครั้งทีมเอโก้พองได้มาอันยิ่งประทับสำหรับเขตนี่คือยาวีชิมวยเดินสมาชิกระบบกรมอีโก้คือกรมปานสังการใช้ชิมวยหนึ่งซีซั่นครบยางระบบกรมการเมืองเชื่อไปยืนอ้อรุ่นลิงตายมาลองจังเติมทั่วไอ้ไม่ไม่เติมมันสมาชิกระบบคางกรมอีโก้ก็เคยการกระโจมมาจบตายมาลองมาสำหรับโคดิคิวันไอ้ยาชิมวยหนึ่งดีสแวนฮุกจอบปีเอโร่ฟังได้กำไรซานจีไดฟลิกระบบกวนเลื่อนแฟลงแต่ชิมวยหนึ่งยาวีแฟลงมาปีคางกรอยจับชิมวยหนึ่งเอทีเอ็มเตียนฟังได้เอทีเอ็มดัดมาแต่ตายมาลองทเวอร์เจนเต้สำหรับเอทีเอ็มนี่ชิมวยหนึ่งคาร์ทีซีกลายนี่ช่องแอนได้ก็นะชิมวยหนึ่งชมาจ่าซิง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 ฟังได้กำไรเตยจับโชว์บารายปีเบนิชูที่กลายกระเตงไปยังตามดอกแตนแต่อาจโดทอยตอนเปรียบด้วยขี้บุญตุลหนังพรำพองนายก็มาแต่ชิมวยหนังลอดก็มาดอลโดยขี้ชิมวยหนังไลน์นี่ดีสเวนฟลิกโดทอยตอนเปรียบพองนายชิมวยหนังชมาจ่าซิงซิงซิงชิมวยหนังกาจ่าอาร์ติได้ก็นับปีชมากลายนี่ชิมวยหนังกาจ่าซิงซิงพองนายก็มาแต่ได้บารายสำหรับชมาฮะโดยจิตเตอร์ดิเมย์คลังมาแต่ชิมวยหนังกากระดาลกระเตงไปยังตามดอกปีเบนิชูที่ไปยังตามดอกชิมวยหนังกาไวไปได้ก็นับไวไปใช่ใช่เนี่ยเกมตีมวยคือบ้านตะเลอร์อีโก้ว้าวว้าวว้าวเปอร์ฟอร์มมันหล่อคลั่งเหมือนแตนปีทีมอีโก้ว้าวอันนี้เป็นทางเกมนี่คือสมูทคลั่งเหมือน